ครับ ในดินแดนล้านนาโบราณนั้นมันกว้างใหญ่ไพศาลนะครับ นับตั้งแต่สุโขทัยนะครับ ไปจนถึงปู๊นนะครับ สิบสองปันนาเมืองจีนปู๊นนะครับ มีหลายเผ่าพันธุ์นะครับ ตี้เปิ้นอาศัยอยู่ในแคว้นนี้นะครับ อย่างเช่น ไตยวน ไตลัวะ ไตลื้อ ไตเขิน ไตยองนะครับ หันก่อ สี่ห้าเผ่าพันธุ์หลักๆ นะ เปิ้นใจ๊ภาษาเขียนเดียวกั๋นนะครับ ก็คืออักขระล้านนานั่นนะครับ ภาษาอู้นะมันก็อย่างว่านะครับ สำเนียงมันก็จะผิดเพี้ยนกั๋นไปนิดๆ นะครับ แต่ฟังกั๋นฮู้เรื่องอยู่นะครับ อันบ่าเดี่ยวเนี่ยมันเถิงเวลาบ่าเดี่ยวเนี่ยมันถ่ายทอดกั๋นมาอยู่เจ็ดแปดรุ่น 10 รุ่นแล้วนะครับ หันก่อ มันก็อย่างว่ามาเถิงป๋ายๆ นี่มันก็โฮะกั๋นหมดแล้วนะครับ มันบ่ฮู้อะหยังเป๋นอะหยังแล้วนะครับ ภาษาล้านนาบางกำมันก็ส่วนใหญ่มันก็เขียนกั๋นเหมือนกั๋นนะครับ แต่มีบางกำนะครับ ก็นิยมเขียนกั๋นแตกต่างกั๋นไปนะครับ วันนี้มันจะเถิงกำว่าเกิดนะครับ เกิดนะ เกิดนะมันก็ มันแปลว่าอะหยังนะครับ เกิดนะครับ มันขัดขวางนั่นแหละครับ ภาษาไทยอะ มันเกิดอะ เกิด ขัดขวางอะ เกิด เหมือนเข้าประตู๋ เกิด เกิด ขวางกั้นนั่นนะครับ ขวางกั้นนะครับ เกิดนะครับ เกิดนะครับ เกิดมันก็มีสองแนวทางนะครับ เฮาจะใจ๊ไม้เก๋อกับไม้เก๋อนะครับ เอาไม้เก๋อก่อนนะครับ ไม้เก๋อ อันนี้ไม้เก๋อนะครับ ไม้เก๋อ ไม้เก๋อกับไม้เก๋อนะครับ ไม้เก๋อกับไม้เก๋อนะครับ อันนี้ไม้เก๋อกับไม้เก๋อ มีสองไม้นะครับ เก๋อ เก๋อนะครับ เก๋อ เก๋อ เฮาจะมาเอาไม้เก๋อก่อนนะครับ เฮามาสะกดไม้เก๋อก่อนนะครับ หันก่อ ไม้เก๋อ เฮาใส่ตั๋วกะเข้าไปนะครับ ใส่ตั๋วกะเข้าไปนะครับ หันก่อ ใส่ตั๋วกะเข้าไปนะครับ เก๋อ เก๋อนะครับ หันก่อ เก๋อนะครับ เมื่อมันเก๋อแล้ว เฮาจะเอาเกิดนะครับ มันต้องสะกดด้วยตั๋วดะนะครับ แม่ อันนี้หันก่อ มัน เมื่อมันเป๋นตั๋วสะกดแล้วเรียบร้อยแล้ว มันจะเป๋น ถ้าเฮาไปสะกดอี้ มันจะเป๋นไม้เก๋อไปเหียนะครับ เพราะฉะนั้นเปิ้นบอกว่าเฮาลบอะกัญญอนนี่ออกไปนะ เอาตั๋วดะมาไว้ตังลุ่มนะครับ ไว้ตังลุ่ม หันก่อ มันก็ยังอ่านว่าเกิดอยู่หันก่อ เกิดหันก่อ เกิด อันเกิดหันก่อ เกิด เฮาจะหื้อมันเสียงเอกนะ เกิดหันก่อ สะกดด้วยกะดะบะ มันออกเสียงเอกนะครับ หันก่อ เกิดหันก่อ มันเกิดนะครับ เมื่อมาเฮาจะหื้อมันเกิดเสียงจัตวาได้ ก็ใส่ไม้ซัดเข้าไปนะครับ ก็คือไม้ไต่คู้นะแม่ ซัดนะแม่ อันนี้ก็เกิดแล้วนะครับ หันก่อ อันนี้ได้แล้วนะครับ หันก่อ ใส่ไม้ซัดเข้าไป มันก็จะกดเสียงลงมาจากเกิดไปเป๋นเกิดนะครับ หันก่อ อันนี้ก็ได้แล้วนะครับ ได้แล้วนะครับ หลักก๋านตี้นึ่งนะครับ ใจ๊ไม้เก๋อนะครับ อันตั๋วหลังแล้วครับ ใจ๊ไม้เก๋อนะครับ ใจ๊ไม้เก๋อนะครับ ใจ๊ไม้เก๋อ ใจ๊ไม้เก๋อนะครับ ใจ๊ไม้เก๋อ ไม้เก๋อนะ ไม้เก๋อนะครับ มันเก๋อเสียงจัตวาอยู่แล้วนะ ใส่ตั๋วดะเข้าไปนะครับ ใส่ตั๋วดะเข้าไปมัน เปิ้นบอกว่าเมื่อใส่ตั๋วสะกดนี้มันยาวนะครับ เปิ้นว่าลบอะกัญญอนออกไปเหียนะครับ เอาตั๋วดะมาไว้ตังลุ่มนี่แม่ ไว้ตังลุ่มนี่แม่ เกิดละ ได้เกิดเลยแม่ ได้เกิดเลยแม่ อันนี้จากไม้เก๋อนะครับ ไม้เก๋อ อันนี้ไม้เก๋อนะครับ จากไม้เก๋อ อันนี้ไม้เก๋อนะครับ หันก่อ ได้สองอย่างนะครับ อันได้แล้วนะครับ ใจ๊ไม้เก๋อ ไม้เก๋อนะ ไอ้บางโบราณบางตี้เปิ้นใส่อันตั๋วแรกนี่หันก่อ เปิ้นกั๋วมันบ่เกิดนะ เปิ้นจะใส่ไม้กาเข้าไปแหมตั๋วนะ มันก็อย่างว่าโบราณก็ยังมีนะครับ ไอ้ตั๋วอย่างนี้นะครับ ในโบราณบ่มี แต่เฮาอู้เถิงแค่เอาสองหลักก๋านก็ปอ ไม้เก๋อกับไม้เก๋อนะครับ อันนี้เปิ้นโบราณเปิ้นใส่อย่างอี้ก็หมายว่ามันกั๋วมันบ่เกิด แล้วก็เปิ้นใส่หื้อมันครบเครื่องเลยนะครับ หันก่อ อันนี้โบราณนะครับ เฮาอู้เถิงโบราณ เปิ้นใส่เถิงไม้เก๋อ ไม้เก๋อนะครับ หันก่อ อันโบราณนะครับ แต่อธิบายวันนี้จะอธิบายแค่ไม้เก๋อนะครับ กับไม้เก๋อนะครับ อันอาก๋านเขียนตั๋วเกิดน่ะ กำว่าเกิดน่ะ จากไม้เก๋อกับไม้เก๋อนะครับ หันก่อ เขียนได้อย่างอี้นะฮะ อันนี้อ่านว่าเกิดนะ หันก่อ อันนี้ก็อ่านว่าเกิดนะ หันก่อ ก็บ่ยากหยังนะครับ มันจะยากต๋อนตี้ว่าเฮาจะไปขยายความหื้อคนอื่นได้ฮู้ได้หันตวยนี่ก็มันยากต๋อนนี้แหละครับ หันก่อ เฮาจะต้องใจ๊ภาษาอื่นๆ มาเขียนนะครับ อันภาษาตี้มันใก้เคียงภาษาล้านนาของเฮาหน้อยก็คือภาษาไตนะครับ ภาษาไทยนะครับ มันเกิดมาจากตี้เดียวกั๋นนะ ป้อขุนรามคำแหงนี่นะครับ หันก่อ ผมเองเนี่ย ผมได้ใจ๊หลักก๋านปริวรรตภาษาของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นตกลงกั๋นไว้เมื่อป๋ายปี๋ 28 นะครับ เปิ้นตกลงกั๋นไว้ว่านะ ก๋านตี้จะเอาภาษาไตมาปริวรรตเขียนเป๋นภาษาล้านนาน่ะ ก็ทำได้อยู่สามแบบนะครับ แบบตี้นึ่งนั่นน่ะ เปิ้นจะเอาไว้เขียนเอกสารสำคัญๆ หลักศิลาจารึกในโบราณนะ ก็หันก่อ เปิ้นเอามาทุกไม้ทุกอักษรทุกเครื่องหมายนะ เปิ้นจะเอามาหมดนะครับ เปิ้นบ่หื้อเว้นเลยนะครับ หันก่อ อันนี้เฮาบ่อู้เถิงแล้วนะครับ เฮามาอู้เถิงแบบตี้สองเลยนะครับ อันแบบตี้สองนั้นเปิ้นบอกว่านะครับ หื้อเอาภาษาไทยนะครับ มาปรับเทียบหื้อเป๋นอักขระล้านนานี่นะครับ อักษรไทยน่ะ มาปรับเทียบเป๋นอักขระล้านนานี่ แล้วก็ประกอบกำขึ้นมา ก็แบบภาษาไทยนะครับ ผสมผสานกั๋นไปนะครับ บางทีไม้หรือสระมันบ่ตรงบ่ตัดกั๋น ก็สามารถบูรณะกำศัพท์ได้นะ หื้อมันหน้าต๋ามันออกแบบไทยๆ นะครับ แต่เวลาอ่านนั่นน่ะ ต้านจะนึกเสียว่านะครับ ไอ้หน้าต๋ามันแบบไทยๆ นั่นน่ะ ต้องนึกว่าเป๋นอักขระล้านนานะครับ อย่างอี้นะ หันก่อ อย่างอี้ อักขระล้านนานะ หันก่อ อันนี้เฮาหันเป๋น เนี่ย เฮาผ่อแล้วมันเป๋นสระเอนะครับ แต่ต้านต้องนึกว่าเป๋นไม้เก๋นะครับ เป๋นอักษรล้านนานะครับ ไม้เก๋นะครับ อย่างเงี้ย คนทั่วไปอื่นๆ มันบ่สามารถเข้ามาอ่านได้นะครับ มันจะผิดเพี้ยนสำเนียงนะครับ ก็ภาษาปริวรรตแบบตี้สามเนี่ยก็อู้กำๆ นะครับ เอาแบบตี้สองก่อนนะครับ ไม้เก๋นะครับ เอาสระเอมา ตั๋วกะนะครับ กอไก่นะครับ ตั๋วกะเอากอไก่นะครับ ไม้กินะครับ ไม้กิ ไม้กินะครับ ตั๋วดอเด็กนะ หันก่อ ดอเด็ก ตั๋วดะกับดอเด็กนะ อันไม้ซัดนี่มันแตนไม้ไต่คู้นะครับ ความจริงแล้วมันไม้ไต่คู้เนี่ยมันจะต้องอยู่ตางบนปู้นนะครับ เนี่ย ไม้ไต่คู้เนี่ย มันจะต้องอยู่ตางบนตั๋วไม้กิปู้นนะครับ มันเขียนบ่ได้ครับ ในภาษาไทยเปิ้นเขียนได้เต้าอี้ ก็เลยย้ายมาไว้บนตั๋วดะนี่ หันก่อ เกิดนะครับ อ่านว่าเกิดนะครับ ต้านลองอ่านว่า อันนี้ไม้เก๋นะครับ ตั๋วกะนะครับ ไม้กินะครับ ไม้ซัดนะครับ หันก่อ อันนี้ตั๋วดะนะครับ อ่านว่าเกิดนะครับ หันก่อ อ่านว่าเกิดนะครับ อันตั๋วตี้สองแล้วครับ อันตั๋วตี้สองตี้มันมาจากไม้เก๋อเนี่ย หันก่อ ไม้สระเอนะครับ ไม้เก๋นะ หันก่อ ไม้เก๋สระเอ ตั๋วกะนะครับ ไม้กินะครับ ตั๋วดะนะครับ ไม้กะนะครับ หันก่อ อันนี้มันมาจากไม้เก๋อนะครับ ก็ต้านต้องหันว่าอันนี้มันไม้เก๋นะครับ ตั๋วกะนะครับ ไม้กิ ตั๋วดะนะครับ ไม้กะนะครับ อ่านว่าเกิดนะครับ หันก่อ ตั๋วหน้าก็อ่านว่าเกิดนะครับ หันก่อ เนี่ย หันก่อ คนตี้มันบ่ฮู้ภาษาล้านนามา บ่สามารถตี้เข้ามาอ่านได้นะครับ หันก่อ มันจะผิดสำเนียงนะครับ ก็มันเป๋นอย่างอี้นะครับ แบบตี้สองเนี่ย เปิ้นเอาไว้สำหรับเมื่อภาษาล้านนาตางบนปู้น มันหายไปหรือสูญไปนะครับ เปิ้นก็จะเอาภาษาแบบสองนี่ปริวรรตแบ็กกลับไปเป๋นภาษาล้านนาตางบนปู้นได้นะ หันก่อ อันนี้คือประโยชน์ของก๋านเขียนภาษาล้านนา ปริวรรตล้านนาแบบตี้สองนะครับ หันก่อ อันแบบตี้สามนั้นเปิ้นบอกว่าฟังเสียงภาษาล้านนาตางบนปู้นนะครับ เปิ้นว่าออกเสียงมาอย่างใดนะครับ ก็เอาภาษาไทยเขียนไปจานั้นนะครับ หันก่อ ก็อันภาษาไทยนะ เปิ้นเขียนได้กู้เสียงนะครับ ในภาษาล้านนา ยกเว้นเสียงโท พิเศษนะครับ โทเมืองเนี่ย เปิ้นบ่เขียนบ่ได้ต๋อนนั้นน่ะ เสียงเดียวนะครับ เพราะฉะนั้น อันเฮาวันนี้มันมีเสียงโทพิเศษ เฮาก็บ่อู้เตื้อนะครับ เกิดนะครับ เฮาเอาภาษาไทยเขียน สะกดเขียนไปเลยนะครับ อันนี้มันเกิด หันก่อ เกิดเนี่ยนะครับ เกิดก็ใส่ไม้จัตวา บ่เนี่ยก็ เนี่ย กอไก่ก็เป๋น กอไก่ก็เป๋นอักษรกลางในภาษาไทยตั๋วนึ่งนะ ผันได้กู้เสียงแล้วครับ กจ ดต รต บป นะ หันก่อ เกิดนะ เนี่ยได้แล้วนะ เกิด หันก่อ อันตั๋วตี้สอง เฮาก็อ่าน เฮาก็ได้ยินเสียงว่าเกิดนะครับ เกิดนะครับ อันนี้มันเกิด หันก่อ เกิดก็ใส่ไม้จัตวาเปิ้นนะก็ เนี่ย เกิดนะ ได้เลยไหม อันนี้คือก๋านเขียนแบบไทยนะครับ เฮาบ่ผ่อแล้ว เอาภาษาไทยเขียนไปเลยนะครับ เกิด เกิด หันก่อ อันภาษาแบบตี้สองนั้น ภาษาเทียบเอามาโลดครับ มันคนละอย่าง หลักก๋านมันคนละหลักก๋านเนาะ แบบสองกับแบบสามนั่นน่ะ หลักก๋านแบบสองมันคือก๋านเอาภาษาไทยนะครับ อักษรไทยน่ะไปปรับเทียบว่าเป๋นอักขระล้านนาตางบน แล้วก็ประกอบกั๋นขึ้นมา แบบภาษาไทยอะ ผสมผสานกั๋นไป แล้วก็เอาเขียนออกมาหื้อมันหน้าต๋าแบบไทย แต่เวลาอ่านนั้นท่านจะต้องอ่านนึกเสียว่า อันนี้หมู่นี้มันเป๋นอักขระล้านนานะครับ ไม้เก๋นะครับ ตั๋วกะไม้กี๋นะ ตั๋วดะไม้ซัดนะ หันก่อ อันนี้ตั๋วกะไม้กะนะ หันก่อ ก็ท่านจะอ่านต๋ามหลักภาษาล้านนา เปิ้นจะต้องอ่านว่าเกิดนะครับ อ่านว่าเกิดนะครับ ก็อย่างอี้นะครับ หันก่อ อันภาษาล้านนาตางบนปู้นน่ะ หันก่อ อันนี้เปิ้นก็เขียนได้สองแบบนะครับ ท่านจะใจ๊ไม้เก๋อตางหลังเนี่ย หันก่อ หรือไม้เก๋อตางหน้าเนี่ย หันก่อ ก็หลักก๋านก็ต๋ามตี้ผมอธิบายไว้เบื้องต้นแล้วนะครับ หันก่อ ก็ท่านก็เอาไปพิจารณากั๋นนะครับ ก๋านเขียนภาษาล้านนาก็ถ้ามันถูกต้องต๋ามหลักภาษาล้านนาแล้ว มันก็เถียงกั๋นบ่ได้นะครับ มันก็บ่ผิดเพี้ยนนะครับ ครับ วันนี้ผมขอบรรยายเพียงแค่นี้นะครับ